네, 반갑습니다. 열정의 장작 넣기 58일 차입니다. 58번째 시간이 되었습니다. 오늘 하루는 어떻게 다들 잘 보내셨나요? 제 영상을 통해서 한 번씩 꼭 보시면 좋을 것 같습니다. 좋은 하루, 좋은 삶을 살기에 제가 항상 도움이 되겠습니다. 오늘 어떤 얘기를 하고 싶어서 영상 찍게 되었냐면요. 여러분의 생각이 너무 힘들고 괴롭다면 지금 이거부터 확인해 보세요에 대해서 한번 얘기를 해보겠습니다. 어, 여러분들이 생각이 너무 복잡하고 머리가 아프고 뭔가 좀 과잉사고, 제가 항상 얘기했던 과잉사고가 오는 것 같다. 뭔가 내 생각이 아니고 자꾸 뭔가 자꾸 부정적인 생각이 드는 것 같다. 내가 너무 힘들다. 결국 부정적인 생각 때문에 내 몸까지 힘들다라고 느끼시는 경우가 많으실 겁니다. 저도 항상 제 생각이 아닌 남이 얘기하는 그런 상황이 주어졌을 때 내 생각으로 다시 나오는 것이 아닌 뭔가 영향을 받아서 뭐 스트레스를 받고 그 스트레스 때문에 몸에 영향까지 받아서 몸살 감기도 걸렸던 적도 많고 몸이 아팠던 적도 많습니다. 그런데 제가 이것을 바꾸고 나서 정말 진짜 신기하게도 좋은 삶을 살아가는데 스타트가 되었습니다. 바로 이것은 유튜브 알고리즘 또는 인스타 알고리즘입니다. 이게 무슨 얘기냐면요. 유튜브 알고리즘과 인스타 알고리즘을 한번 지금 체크해 보시면 좋을 것 같습니다. 거기서 내 알고리즘에 나오는 그 영상들이 바로 여러분들의 무의식에 영향을 주는 것들입니다. 저는 예전에 과거에 정치 이슈, 연예 이슈, 남에 대한 얘기, 남을 깎아내리는 얘기들, 그런 영상들이 제 유튜브 알고리즘에 많이 있었습니다. 그러다 보니까 그때는 그 당시 때는 좋았죠. 그 당시 때는 쾌락적이었습니다. 남이 내가 내 생각이 아닌 맞아 나도 저런 생각 했던 것 같은데 근데 뭔가 정리해서 논리 있게 얘기해 주니까 기분이 좋았었습니다. 맞아 내가 생각했던 그거야. 그러면서 그 얘기를 남들한테 내 생각인 것 마냥 자랑하면서 이렇게 해서 걔는 그렇다니까 하면서 내가 뭔가 논리적인 것처럼 그런 쾌락을 쫓았었습니다. 그런데 그때 삶은 좋았었을까요? 아니요. 그때 삶은 정말 힘들었었습니다. 그런 그 순간은 쾌락적이고 그 순간은 남을 깎아내는 영상을 보면서 쾌락적이고 맞아 맞아. 맞아 그랬었어. 이러면서 부정적인 에너지를 그 당시 때는 좋은 에너지라 생각하고 정말 논리적이야. 정말 이성적이야라고 착각을 할 정도로 거기에 몰두해 있었고 빠져 있었고 에너지를 쏟다 보니까 내 삶의 에너지를 쏟지 못했었습니다. 그러니까 내 삶의 에너지를 써야 되는 에너지를 남을 깎아내리는 영상을 보는데 쓰고 남을 깎아내리는 말을 하는데 살아갔었던 삶이었었습니다. 그러니 정말 그 당시 때는 머리도 아팠고 어, 틈만 나면 몸이 감기 걸리거나 몸살 아니면 스트레스 받아서 제 날개뼈가 스트레스 받으면 이렇게 쪼그라들어서 막 경직이 오는 느낌이 있거든요. 그런 것처럼 많은 부정적인 상황이 만들어졌었습니다. 그런데 제가 정말 마인드를 바꾸고 마인드 책을 읽고 여러 가지 읽다 보니까 그런 얘기를 합니다. 미디어를 조심해라. 미디어가 주는 영향을 조심해야 된다라고 얘기를 합니다. 왜 그럴까요? 우리가 보는 것들은 우리에게 영향을 끼치기 마련입니다. 이 미디어는 정말 무의식적으로 나도 모르게 그게 들어와서 그게 뭔가 내 생각인 것처럼 행동하게끔 만듭니다. 제가 그 며칠 전에 나는 솔로 20기를 보면 인생을 배웠다라는 영상을 만들었었는데 거기에서 좋은 소스를 얻었습니다. 그래서 이것을 정리해서 더 깔끔하게 여기 이제 저희 유튜브 보시는 분한테 알려드려야겠다고 나는 솔로 20기에 대한 내용을 검색을 했었습니다. 그런데 진짜 놀랍게도 대부분이 부정적인 영상밖에 없었습니다. 나는 솔로 20기, 영수의 과거, 누구누구의 과거, 놀라운 반전 과거, 이쁜 척 하던 사람들, 이런 식으로 부정적인 워딩들이 그 썸네일로 가득 차 있었고, 그것을 보면서, 나는 좋은 영향을 받았는데, 여긴 대부분 부정적인 얘기를 하네? 그러면서 저도 모르게 한번, 그렇다고 하면서 보고 싶은 욕심이 생기더라고요. 그런 것처럼, 미디어는 부정적인 영향을 끼칠 확률이 높습니다. 왜냐면은, 그래야지 에너지를 얻거든요. 그러니까 조회수도 얻고, 그러면은 벌이도 자기네들 수익이 나잖아요. 그런 것처럼 걔네들은 부정적인 걸로 에너지를 끌어당겨서 그 에너지를 먹는 존재들입니다. 그러니 여러분들도
만약에 내가 진짜 부정적인 생각이 너무 가득 차고 가인사고가 있고 몸이 힘들고 뭔가 좀 괴로운 삶이다 하면은 한번 체크해 보시는 것을 진짜 추천을 해드립니다. 유튜브를 내가 보는 영상을 설정할 수 있잖아요. 좋은 영상으로. 저는 그래서 그 이후로 제 유튜브에 제가 보고 싶어하는 자기계발 성장 관련된 유튜브 영상이라든지 전 제일 항상 유튜브에서 거론했던 항농문 교수님 아니면 유영만 교수님 아니면 뭐 여러 가지 뭐 하와이 대저택님 그러니까 유튜브 영상 그런 식으로 해서 많이 봤었습니다. 고명한 작가님 유튜브 영상도 보고 그런 식으로 내가 알고리즘을 선택할 수 있습니다. 좋은 알고리즘을로요. 그래서 저는 유튜브나 인스타에 물론 그런 것도 뜹니다. 귀여운 것들, 뭐 강아지라든지 애기들 아니면 웃긴 것들, 뭐 재미있는 것들은 저는 그냥 놔둡니다. 하지만 부정적인 것들, 뭐 아까 얘기했던 연애 얘기, 뭐 정치 이슈, 뭐 아니면 논란거리들, 아니면 뭐 남 까내리는 그런 것들은 저는 다 차단을 했습니다. 그러니 여러분들도 만약에 진짜 뭔가 생각이 너무 괴롭고 힘들다는 거는 내가 그렇게 만든 게 아니고 남이 그렇게 만든 거일 수도 있으니 그 부정적인 것을 차단하시는 것을 추천해드립니다. 오늘 하루 제 영상을 보고 나서 한번 유튜브 알고리즘 한번 체크해 보시면 좋을 것 같습니다. 내가 만약에 무의식적으로 이런 것들을, 이런 쾌락적인 것들, 남을 깎아내리고 이런 것도 사실 쾌락적이잖아요. 재밌잖아요. 그 쾌락적인 것들을 쫓고 있었다면, 그 쾌락의 반대인 고통은 순식간에 올 겁니다. 그러니 여러분들이 좋은 것들로 내 알고리즘을 만들어 보시는 것을 추천드립니다. 그 좋은 것들에 저도 있었으면 좋겠습니다. 그러니 오늘 제 영상을 통해서 좋은 영향을 받으셨다면 구독과 좋아요를 눌러주시고 다음 영상도 기대해 주시면 좋을 것 같습니다. 제가 오늘 마지막으로 드리고 싶은 얘기는 이것입니다. 제가 읽었던 글 중에 이런 얘기가 있습니다. 여러분들이 성공하고 싶고 여러분들이 좋은 삶을 살고 싶고 여러분들이 건강하고 행복한 삶을 살고 싶다면 주변 환경부터 바꿔라. 그 주변 환경이 너를 만들 것이다. 라고 얘기를 했었습니다. 우리 주변 환경을 한번 돌아보셨으면 좋겠습니다. 부정적인 환경이 있다면 거기서 나오시고 부정적인 미디어가 있다면 거기서 차단하고 좋은 미디어, 생산적인 미디어를 찾아서 내 알고리즘을 깨끗하게 만들고 깨끗하고 좋은 삶을 살아가도록 한번 이렇게 보시면 좋을 것 같습니다. 오늘 또 영상 이렇게 마무리하겠습니다. 그럼 내일 찾아뵙겠습니다. 안녕.